Thank you for being here for the project, 이런 데까지 같이 합창으로 부르고 가든님을서부터 찍어서 볼게요 가세 시작 가세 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 놀러 가세 해를 가로 놀러를 가세 지우던 기여라 둥덩덩실로 놀러 하세 가세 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 항상 가로인다 아동다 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 아동ey 아동다 아동다 거기서부터는 다시 찝어 갈게요. 가든님은 잊었는지 꿈에 한 번 안이 보인다. 내 안이 잊었거든. 젠들 설마 잊을 소냐. 거기까지. 가든님은 잊었는지는 여기에서 시김새가 가든님은 잊었는지 여기까지 시작 가든님은 잊었는지 가든님은 잊었는지 시작 가든님은 잊었는지 가든님은 잊었는지 이렇게 해지만 소리 할 때는 잊었 이렇게 되죠. 잊었 밑에 상 ㅅ이 잊었 는 는 지 이렇게 되죠. 가든님은 잊었는지 시작 가든님은 잊었는지 시작 가든님은 잊었는지 꿈에 한 번 아니 보인다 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 가든님은 거기서부터 시작 가든님은 잊었는지 꿈에 한 번 아니 보인다 대안이 잊었거든 시작 대안이 잊었거든 대안이 잊었거든 시작 내 안이 잊었거든 잰 젠 젠 바로 이게 아니라 젤 쓸 때는 젠들인데 소리 할 때는 젠 이렇게 돼요 젠 들 들어다가 해다가 세 번째 각자에서 을이 되는 거예요 젠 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 가든님은 잊었는지 품에 한 번 안이 보인다 내 안이 잊었는 잰들 설마 잊을 소냐 가든님은 여기서 숨자리는 가든님은 여기서 숨을 쉬어야지 끝까지 또 갈 수가 있어요 가든님은 잊었는지 숨 쉬고 꿈에 한 번 쉬고 아니 보인다 내 안이 잊었는 잊었는 잊을 소냐 가든님은 잊었는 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 잊을 소냐 내 안이 잊었는 잊을 소냐 잊을 소냐 가든님은 잊었는 잊을 소냐 가든님은 잊었는 잊을 소냐 가든님은 잊었는 잊었는 잊을 소냐 가든님을 잊을 소냐 가든님의 잊을 소냐 말이 있으시면 댓글로 달아주세요. 그럼 저는 다음 영상에서 뵙겠습니다. 감사합니다.